จะเฮ็ดจั่งใดจั่งสิเห็นความก้าวหน้าของการปฏิบัติอานาปานสติ ที่พระอาจารย์บอกว่า เฮาต้องหาจุดสัมผัสลมหายใจให้เจอ จุดสัมผัสบ่แม่นอารมณ์กรรมฐาน จุดสัมผัสหรือจุดกระทบ เป็นตัวที่จะเฮ็ดให้จิตฮู้ว่าลมมันเข้าแล้วออกแล้ว อันนี้เป็นตัวหลักเลย คือจุดสัมผัสลมหายใจ ว่าจุดสัมผัสลมหายใจมันบ่แม่นอารมณ์กรรมฐาน อารมณ์ของอานาปานสติคือลมที่มันกระทบ ลมที่มันกระทบเข้ากระทบออก อยู่แถวๆ จุดสัมผัส เพราะฉะนั้นจุดสัมผัสสำคัญบ่ สำคัญเนาะ เพราะถ้าบ่มีตา รูปภาพที่มากระทบอยู่ในตา บ่ฮู้ว่าเป็นผู้หญิงหรือผู้ชาย ถ้าบ่มีหู เสียงมากระทบก็บ่ฮู้ว่าเสียงของผู้หญิงหรือเสียงของผู้ชาย เพราะฉะนั้นเฮาจะต้องให้อารมณ์มากระทบ จั่งสิฮู้ว่านั่นคือลมเข้าลมออกแล้ว น่าสนใจ คือเฮ็ดจั่งใดจั่งสิให้ลมมันมากระทบ เพื่อที่จะฮู้ลมเข้าลมออก เหมือนกับสีที่มากระทบตา เหมือนกับเสียงที่มากระทบหู เฮาจะต้องกำหนดลม ที่อาตมาบอกไว้ครั้งก่อนว่า ลมที่มันกระทบเข้ากระทบออก จึงจะเป็นสมาธิ เขาจึงสิเอิ้นว่าอานาปานสติ ถ้าลมบ่กระทบเข้าบ่กระทบออก บ่สามารถที่จะฮู้ได้ว่ามันสัมผัสแล้ว เพราะว่าการกระทบสำคัญที่สุดเลยในการปฏิบัติ ถ้าเฮาจะมองไปถึงวงจรปฏิจจสมุปบาท สมมุติเนี่ย สฬายตนาปัจจยาผัสโส สฬายตนะทั้งหลาย คืออายตนะทั้งหกนั่นแหละ ถ้าไม่มีผัสสะ ถ้าบ่มีก็บ่ฮู้ว่าอิหยังมากระทบ สฬายตนาปัจจยาผัสโส เมื่อมีอายตนะทั้งหลายที่ถูกกระทบ จึงมีเวทนาใช่ไหม ผัสสะปัจจยาเวทนาใช่ไหม อันนี้ก็คือกัน ในทำนองเดียวกัน ถ้าเฮาหายใจแล้วมันกระทบ แล้วรู้ มีสติรู้ กระทบเข้า กระทบออก จิตบ่คิด จิตบ่ฮู้เวทนา จิตบ่มีสัญญา จิตบ่มีการปรุงแต่ง แล้วก็จิตหรือวิญญาณนี่บ่ไปร่วมมือกับเวทนา สัญญา สังขาร เพราะว่าเวทนา สัญญา สังขาร มันเกิดขึ้นพร้อมกัน นามทั้งหลายเกิดโดยอาศัยรูป ถ้าบ่มีนาม รูปมันก็อยู่ของมันอยู่แบบนั้น เพราะฉะนั้นอาตมาจึงบอกว่า เวลาหายใจเข้า ให้บริกรรมว่าเข้า หายใจออก ก็ให้บริกรรมว่าออก คือหายใจเข้า หายใจออก เพื่อที่จะให้ฮู้อยู่จุดสัมผัส จุดใดจุดหนึ่ง คือยกจิตขึ้นไว้ สู่อารมณ์กรรมฐานอยู่หม่องหนึ่ง เพื่อที่จะให้ฮู้ว่านี่คือลมเข้า นี่คือลมออก ถ้าบ่ยกจิตขึ้นมาไว้อยู่นี่ บ่สามารถที่จะฮู้ได้ ถึงจะยกจิตขึ้นมาไว้อยู่แถวๆ นี้ ก็บ่สามารถที่จะฮู้ได้ ถ้าบ่ใช้คำว่ากำหนดลมหายใจ หายใจโดยเจตนาให้มันฮู้สึกกระทบ จึงจะเข้าใจว่านี่เข้าแล้ว นี่ออกแล้ว เหมือนกับตาที่เฮาเห็นผู้หญิง เฮาจั่งฮู้ว่านั่นคือผู้หญิง ถ้าตาเฮาบ่เห็น เฮาก็บ่ฮู้ว่านี่ผู้หญิงหรือผู้ชาย ลมหายใจคือกัน มันบ่สามารถฮู้โดยเจตนาได้ ลมหายใจมันเกิดขึ้นมากับเฮา ตั้งแต่เฮาออกมาจากท้องแม่เลย แต่ว่าเฮาบ่ฮู้ บ่สามารถที่จะฮู้ได้ เพราะลมหายใจที่มากับเฮาตั้งแต่เกิด มันทำงานของมันอยู่แบบนั้น เพื่อให้เฮามีชีวิตอยู่ เพื่อที่จะบ่ตาย แต่ว่าหากเฮาอยากเป็นผู้มีสติ เ พื่อที่จะรู้สึกลมเข้าลมออกที่มากับเฮาตั้งแต่เกิดได้ สติเฮาสิบ่คือคนทั่วไป ทุกมื้อนี้เฮาใช้ชีวิตอยู่กับลมหายใจ เพื่อที่มีชีวิตอยู่ บ่รู้สึกโต แต่ถ้าเฮามาเปลี่ยนเป็นรู้สึกลมหายใจ แบบรู้สึกโต มีประโยชน์ มีประโยชน์ ทุกมื้อนี้เฮาหายใจแบบบ่รู้สึกโตมา โอ้ หลายภพหลายชาติ เอาตั้งแต่เกิดนี่เลย ตั้งแต่น้อยจนใหญ่นั่นล่ะไป คือบ่รู้สึกลมหายใจเข้าหายใจออกเลย เพราะฉะนั้น ความก้าวหน้าของสมาธิอยู่ที่ลมกระทบเข้ากระทบออกอยู่ตลอดเวลา เฮาบ่ต้องไปตามรู้มัน มันสิยาวก็ตาม มันสิสั้นก็ซ่าง คือให้รู้แค่ว่า ลมมันกระทบเข้าแล้ว กระทบออกแล้ว พอแล้ว อยู่แถวๆ นี้ นานไปนานไป มันสิเริ่มชินว่าลมเข้าลมออกกระทบแล้ว มันสินิ่ง มันสินิ่ง มันสิบ่อยากคิดอย่างอื่นเลย เพราะมันอยู่กับลมได้ มันอยู่กับปัจจุบัน มันเริ่มที่สิฮักเจ้าของ สำคัญ ถ้าบ่มีตัวกระทบ ก็อย่างที่บอกนั่นแหละ สฬายตนะปัจจยาผัสโส ผัสสะปัจจยาเวทนา ถ้าบ่มีแนวมากระทบทางตา ก็บ่ฮู้เวทนา บ่ฮู้สัญญา ว่าผู้นี้เป็นคนที่เฮาเคยเห็นบ่ ถ้าบ่มีแนวมากระทบทางหู เฮาก็บ่ฮู้ว่าเสียงผู้นี้เฮาเคยได้ยินบ่ เป็นสัญญา เฮ็ดให้สุขได้บ่ เฮ็ดให้ทุกข์ได้บ่ สำคัญเด้ อันนี้สำคัญ นี่แหละอาตมาจึงบอกว่า สิค่อยๆ อธิบายไปว่าความก้าวหน้าของการปฏิบัติอานาปานสติ คือลมที่กระทบเข้ากระทบออกอยู่ตลอดเวลา เข้าแล้ว ออกแล้ว ก็อยู่หม่องนี้คือเก่า นี่คือจิตอยู่หม่องนี้ ลมมันสิกระทบเองบ่ได้ ถ้าเฮาบ่เฮ็ดให้มันกระทบ คือหายใจเข้าบริกรรมว่าเข้า หายใจออกบริกรรมว่าออก เข้าออก เข้าออก จิตตั้งมั่นอยู่หม่องเก่า นี่เขาจึงเอิ้นว่าสมาธิเด้ ถ้าจิตบ่ตั้งมั่นอยู่หม่องนี้ เฮาสิไปฮู้ได้จั่งใด เฮาสิไปตามว่าเข้า แต่ว่าจิตเฮาก็อยู่พุ้นเด้ คำว่าเข้าแล้ว ถ้าเฮาฮู้แต่ว่าเข้าแล้ว มันสิสั้นสิยาว เฮาก็ฮู้อยู่หม่องนี้คือเก่า ลมมันจะสั้นจะยาว มันจะหยาบหรือมันละเอียด ให้รู้อยู่ที่นี่ที่เดียว รู้อยู่ที่นี่ที่เดียว แต่ในเวลาการปฏิบัตินี่ บ่แม่นว่าสิไปกำหนดยาว สั้น บ่แม่น สั้นก็ฮู้ว่าสั้น ยาวก็ฮู้ว่ายาว แค่นั้นก็พอแล้ว ที่สำคัญให้ฮู้อยู่หม่องเก่า แต่ถ้านั่งสมาธิไปแล้ว มันเจ็บขาเด้ซั่น ถ้ามันเจ็บขา เฮาสิเฮ็ดจั่งใด ถ้ามันเจ็บขา วางอุเบกขา แล้วก็กลับมาที่ลม หรือถ้ามันเจ็บแฮง เปลี่ยนขา คือเฮานั่งเรียงขาแบบซี้แม่นบ่ เฮาก็เปลี่ยนขาซะ เปลี่ยนอิริยาบถ แต่ว่าอย่าเปลี่ยนจิตที่ฮู้ลม ปฏิบัติแบบนี้มีความก้าวหน้าแน่นอน บ่แม่นว่ามีเวทนามาใส่ใจเวทนา 60 ใส่ใจลม 40 ก็แพ้เวทนา ถ้าใส่ใจลม 60 ใส่ใจเวทนาแค่ 40 ชนะ แป๊บเดียวมันก็คายออกไป อันนี้คือการแก้ไขเวทนาง่าย ง่ายมาก ถ้ามันสิยากก็คือเฮาไปยินดีกับมัน เฮาไปยินดีกับเวทนา พอเวทนามันหายไป เฮาก็คิดว่าเฮาชนะมันแล้ว แล้วเฮาก็กลับมาหาอารมณ์ที่กำลังจะต่อเนื่องอยู่แล้ว บ่เจอ ลมก็สิบ่คือเก่า อันนี้ดีที่สุดเลย คือการเปลี่ยนแค่อิริยาบถ แต่บ่เปลี่ยนจิตที่รู้สึกลม มันสิประคองอารมณ์ไว้ มันก็คือสิเหมือนกับมีวิตกแล้วก็วิจารอยู่ตรงนั้น ประคองอารมณ์ไว้ อันนี้สำคัญนะ เพราะฉะนั้นความก้าวหน้าของการปฏิบัติอานาปานสติคือการกำหนดลมที่กระทบอยู่หม่องเดียว ในเวลาแรกๆ เริ่มต้นบ่ต้องไปใส่ใจว่า มันสิยาว มันสิสั้น มันสิหยาบ มันสิละเอียด บ่ต้องสนใจ เอาให้อยู่ซะก่อน ในการฮู้ว่าเข้าแล้ว ออกแล้ว แค่นี้พอ นี่คือขั้นตอนแรก เดี๋ยวอาตมาจะค่อยอธิบายไป ถ้ามีเวลาเนาะ อ้าว ลองเบิ่งเด้อ อาตมาสิอธิบายต่อไปอีก มื้อนี้ก็แก้ไขเวทนา โดยการบ่สนใจ แล้วก็ใส่ใจหน่อยหนึ่งว่ามีเวทนา รีบกลับคืนมา ทีนี้ความคิดคือกัน เอาลอง